코골이 원인이 가장 많은 게 비염이에요. 이제 많이들 물어봐요. 비염이 있으면 수술하면 코골이가 좋아지느냐? 비염이랑 코골이는 좀 다른 개념이란 말이에요. 뭐 이름은 코골이지만 소리가 이제 코에서 나느냐? 그렇지는 않죠. 목젖에서 나는 거죠. 어쨌든 우리 피리 소리는 갑자기 공기가 들어가다가 어느 좀 좁아지는 부분을 통과할 때 이게 떨림 현상으로 이제 소리가 나는 거란 말이에요. 그러니까 우리가 숨을 쉴 때 물론 코로 숨이 들어가긴 하지만 코에서 나는 소리가 아니라는 정확하게는 목젖의 위치에서 난단 말이에요. 코의 비강이 맨 뒷부분일 수도 있고 목의 시작 부분일 수도 있고 입의 맨 뒷부분이기도 하죠. 이런 이제 인두라고 된 부분에서의 문제점이 이제 코골이. 그러니까 사실은 비염 때문에 코를 곤다는 거는 그렇게 결론만 얘기한다면 코골이는 비염 때문은 거의 아니죠. 주로는 목젖의 문제, 그 편도선, 혀의 위치, 혀의 크기, 이제 턱이 작을 때도 많이 생기고요. 혀가 클 때, 또 한 가지는 살찔 때. 살찔 때는 이제 코골이뿐만 아니라 이제 무호흡도 생길 수 있는데 살이 찌면 이제 인두라는 부분이 이제 통로가 좁아지게 되니까 통로가 좁으면 더 떨림이 잘 생기겠죠. 그리고 이제 편도선이 큰 사람. 과거에는 편도선 수술을 포함해서 그 목젖 주위에 수술을 많이 했었죠. 일시적으로는 효과는 초기에는 좋고 그런데 원인이 딱 그것만은 아니니까 모든 코골이가 이제 수술적으로 다 도움이 되지는 않아요. 그래서 뭐 양악 수술도 턱 자체를 이렇게 앞으로 빼면 혀가 앞으로 나오니까 좀 도움이 된다. 그러기에는 너무 수술이 크단 말이에요. 현재 코골이는 양압기를 많이 쓰는 것 같아요. 기계가 공기가 들어갈 때 이렇게 쏴주는 거. 특히 이제 코골이 심한 코골이는 이제 무호흡을 유발하니까 무호흡일 때는 이제 그런 걸 쓰죠. 구독, 좋아요, 알람 설정 부탁드립니다.